擁有最強按摩椅之撐嘅 Panasonic MAJ 七按摩椅，日前咧正式喺美國市場銷售㗎。呢一款按摩椅咧擁有最新一代嘅按摩功能，實時根據使用者嘅感受去調整按摩嘅強度。呢款嘅按摩椅咧仲能夠模仿專業按摩師拇指同手掌嘅溫感按摩，令到使用者咧有一個難以置信嘅按摩感覺。 Panasonic M A J 七按摩椅嘅美国指定零售商 Furniture for Life 销售副总裁 Hays e 表示，佢非常高兴能够将 M A J 七带到美国嘅按摩椅市场。呢款按摩椅能够体現 Panasonic 按摩椅嘅顶级功能，满足市场入面其他产品未能够达到嘅需求。Hays e 又表示，呢款按摩椅能够满足用户嘅所有按摩需求，佢简直就好似一位随传随到嘅按摩治疗师一样。 It is a much more complete and comprehensive foot massage, a much more detailed experience than any other massage chair on the market. If you like a very intense massage, I assure you the MAJ7 can provide you with a very powerful massage in the foot. If you prefer something that is more subtle and nuanced, the MAJ7 can accomplish that uh, as well. If you prefer no foot massage at all, it can be turned off. So this is unique and different. 品牌多年嚟一直喺消费者按摩产品界不断做出突破，赢得华瑞市场嘅信心。同样代售 Panasonic 呢款 M A J 七按摩椅嘅黄都电器，服务南加州华瑞社区多年。负责人 Julie 大赞呢款新嘅按摩椅，并且欢迎民众光临黄都电器嘅门店亲身体验。我感觉它是绝对在您试用以后超乎期待。The reason 超乎期待就是。 啊、uh,，Panasonic 本身是一个世界的最大的高科技的公司，他们已经花了八十年的时间在研发按摩椅。那他们卖的按摩椅在日本呢是 number one 的这个市场占有率，而且同时呢，消费者在日本的满意度是百分之九十四，OK 最高的满意度。所以说呃，还是一句话，希望大家尝试一下。 他所为为你能够带来的舒适感。民众而家可以喺指定零售合作伙伴或者网上购买 Panasonic 嘅呢款 MAG 七按摩椅，而佢嘅建议零售价系九千九百九十九美元。天下卫视记者马俊采访报道。